ใหญ่ไวไวพี่น้อง อันนี้ หมากกระเจี๊ยบ มันคือดีบ่เฮ้ย มันต้องตอนบ่ แต่ว่ามันบ่เป็นหมาก แต่ว่าหมากมันเป็นอยู่ แต่ว่ามันยังบ่ค่อยดก แต่ว่าดอกมันนั่นขึ้นขยาอยู่ใด๋ ขึ้นเต็มอยู่ใด๋ มันแตกพุ้น พุ้นดก ดกเด้พี่น้อง ดกแฮง ตอนแรกเบิ่งแน่ พุ้น เต็มที่อยู่พี่น้อง มันเป็นหมากนะ เฉพาะต้นอยู่แคมคันฮั้วนี่ก็กินบ่เบิดแหละ เบิ่งวันก่อนน่ะเก็บไปโทปักใหญ่กะแก่ถิ่มแบบ นี่ๆๆ พี่น้อง เต็มที่อยู่เฉพาะต้นนี่ก็ได้ นี่คือนี่แหละ กินนำบ่ทันมันก็สิ เต็มอยู่ สบายดีเด้อพี่น้องเด้อ มาตัดหญ้าในสวนนี่แหละ คือบ่ตัดเอาผักบุ้งให้มันนำ ตัดถิ่มเลยผักบุ้ง ผักบุ้งน่ะก็ปลูกบ่ได้กินดอกพี่น้อง อยากปลูกผักบุ้งแก้วพุ้น หญ้างามๆ สำบายดียามแลงๆ พี่น้องป้องปายเบิดสุผู้สุคนพี่น้อง โอ้ย เจ็บแม่นข่อยง่วงมื้อนี้ ข่อยนั่งข่อยก็สิหลับ บ่ได้ไปไสพี่น้องเอ้ย บ่ได้ไปหาเห็ดหาหอนดอก อยากไปหาเห็ดปวกก็บ่ได้ไปพี่น้องเอ้ย ตุ้ยๆ นั่น มาเด้อ บ่องอันข่อยเก็บกับนางสองคนน่ะ เห็ดเผิ่งน่ะ นางได้เกือบจะเคิ่งตา ดอกตุ่มๆ ปีนี้เห็ดเผิ่งมันออก มันสิออกหลาย ปีนี้เห็ดปวกสิบ่ปานใด เห็ดเผิ่งกับเห็ดละโงกปีนี้น่ะ ไผมา ไผมีก็ได้อยู่ หากมันบ่หลาย ซุมสอง ไปสองสอบหนึ่งบ่ นางไปกับนางอาจบ่ ไปผู้เดียวนั่นคือนะ อ๋อ มื้อนางบ่ได้มาเด้มื้อคืนนี่ นางบ่ได้มานำหมู่มื้อคืนนี่นั่น ป๊าด คือบ่ไปตอนนางโทรมา จังเนาะ ไปกินแกงเห็ดว่านางเมาก็มาแต่กรุงเทพฯ ต่อบัตรบ่มาได้นะ อ้าว ได้บ่สองสอบ คนมาเลยค่ะ เนี่ย นี่เด้ กองอยู่นี่ สองสอบ มื้อนี้พี่น้องไผอีตู้นะ งามงาม แล้วก็พูนอยู่พูน งามแฮง มาเอาไปกินซอยแหน่ เต็มเทปอยู่ เดี๋ยวสิพาไปเบิ่งหมากแตงก่อนพี่น้อง อีหยังเข้ามาเบิ่งรอบนี้ หมากแตงมันคืออีนั่น เป็นดอก เป็นดอกแบบเต็มที่แล้ว เบิ่งแหน่พี่น้อง สิได้กินหมากแหละ ลงแล้วหมากแตงจริงหรือหมากแตงหยังบ่จัก หมากแตงหน่วยหลายๆ เด้ หมากแตงจริงนะ หมากแตงจริงหน่วยหลายๆ นะ เบิ่งแหน่พี่น้อง ดอกขยาอยู่ ดอกเต็มที่ แต่ว่าไก่นะพี่น้อง สิอีนั่น สิมาหาเบิ่งแคมคันฮั้วพี่น้อง บ่ให้ไก่มันเข้ามา มาหามัดใหม่ เบิ่งแหน่ ดอกเต็มที่อยู่ ซุ่มอยู่ดอก บ่ทันละหดน้ำเด้นี่ บ่ได้หดน้ำหลายมื้อแล้วพี่น้อง มันซุ่มอยู่ดอก มื้อนี้สิหด สิเอาน้ำมาหดก่อนมื้อนี้ เบิ่งแหน่ พูน บ่คิดว่าสิได้กินได้ บ่คิดว่าสิได้กิน อันนี้หมากโขงโผพี่น้อง งามแฮงดี ต้นโขงโผ เบิ่งแหน่ เครือมันแก้วข่อยนะ หญ้าหลายหลาย หญ้างามอีหลีในสวนนะ เบิ่งแหน่มันแก้วนะ ปีนี้สิได้ขุดมันพี่น้องเอ้ย เบิ่งแหน่ เอื้อยบัวเพิ่นบอกว่า เอื้อยบ่มีแล้วเพิ่นว่า เอื้อยก็สิได้ไปเอานำโตแล้วบัดนี้เพิ่นว่า เบิ่งแหน่ งามแฮงอีหลี ตอนแรกว่าสิมาเด็ดเอายอดมันไปลวก แต่บ่พาวเด็ดมันพี่น้อง ให้มันหลายกว่านี้ เอาทยอยออกไปพุ้นเด้อ สิเอาทยอยออกไปไว้ ไปไว้ ตึง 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 ดูต้นหมากฮุ่ง ต้นหมากฮุ่งนี่โคตรงามเลยพี่น้อง งามแฮง อันนี้ต้นผูได้นี่ ต้นผูเฮาก็สิตัดถิ่มพี่น้อง นี่มันเป็นต้นผู บ่ฮู้ว่ามันสิได้ต้นแม่จักต้นพี่น้อง ต้นนี้ต้นผูจะใช้นางมาหลก หลกไปให้งัวกินเลย ต้นผู เบิ่งแหน่มะเขือนะจนสุก ต้นใหญ่นี่ก็เป็นตัวผูจักพี่น้อง นี่มันเป็นดอกแล้วนี่ เดี๋ยวรอเบิ่งก่อน ถอนให้งัวกินเลยพี่น้อง ถอนให้งัวแล้วพุ้น มันเป็นต้นผู ต้นผู ถอนให้งัวกินโลดนี่ มารอเก็บมะเขือนำกันเด้อพี่น้อง มา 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 งาม เก็บออกซะ โอ้ย มีเสียมาลากข่อยน่ะไปหาอันนั้น หาหญ้าว่าซั่นพี่น้องเอ้ย เออ นางหาอึดหญ้า อ่ะ อ่ะ มาหน่อยแม่ เพราะว่าในสวนนางอะ นางถมดินเบิดได้ หญ้ามันบ่เกิด นางก็ไปหาหญ้าให้ลูกนาง เขาไปเอาหมากไม้นั่นนะ เขาก็มา ไปงานผูกแขน งานผูกแขน ส่งมาหาพ่อเอียดนั่น ส่งมาหา ส่ง เพิ่นว่ามาเล่นเด้อเฮ้ย ไอ้แก้วสิออกมา เพิ่นว่า โอ้ ส่งมาหาพ่อเสี่ยวว่า พ่อเสี่ยวมาพี้ มาพี้ โอ้ยเนาะ มาแม่ เบิ่งแหน่งามแฮง แฮงแตก แตกเต็มที่อยู่พี่น้อง อันนี้ก็จะเอาไปให้เป็ดกิน ผักบุ้ง เอาไปให้เป็ดนาง กิน กินให้กระจอย จอยจอย งัวนางแต่ละตัว มาแม่ ว่าในผักกะหล่ำ มีแต่จะจอย เบิดคู่โต กินข้าวในไส มานี่แหละ เอา ไปออก แล้วไปรอดออกในไส แล้วก็ไปเก็บผักชี บัดนี้เราบ่ได้เก็บไปเฮ็ดขาย ช่วงนี้เราพักผ่อน ช่วงนี้เราบ่ค่อยสบาย แต่เพิ่นไข้แน่ละ มามื้อคืนนี่พี่น้อง บ่ฮู้แล้วเนาะ อยู่หั่นมันก็บ่มีสัญญาณเด้ ปากขี้ก็แซดถอน ทั้งแซดทั้งโทร บ่มีสัญญาณไปหม่องนั้น ดกแฮงอีหลีพี่น้อง มะเขือน่ะเต็มถีบอยู่ ดกคักดกแน่ เจ้าก็ ต้นนั้นน่ะ เฮ้ย เจ้าก็เก็บ เจ้าก็โพสต์ เจ้าคือบ่โพสต์ลงขาย เอาไปเลยนะคะ โอ้ สองเฒ่านั่นโพสต์ลงขายนั่นยากแต่บ่ลงได้เฟซนั่น คนซื้อ แต่ไม่ญาติกันพุ้น มันก็พอกระเทือนอยู่นั่นน่ะพี่น้อง คันเก็บขายก็ได้บ่ถุงหนึ่ง 20 บาท ไปส่งแน่ ดก ดก ดกแฮง ทั้งมะเขือขาว ทั้งมะเขือเปาะ มื้อนี้มะเขือขาวน่ะก็เต็มถีบอยู่ แต่ละต้น โอ้ สิเก็บลงไปให้เฒ่าแม่พี่น้อง เพราะว่ามื้ออื่นสิเอาของกินลงไปส่งเฒ่าแม่เด้ หลานสาวนางก็สิขึ้นกรุงเทพฯ แล้วพี่น้อง ลงมาต่อบัตร ลงมาเฮ็ดบัตรพี่น้อง บัตรแรงงาน ตอนแรกว่าสิขึ้นมื้อวานนี่แหละเนาะ เอ้ย บ่แม่น ตอนแรกว่าสิขึ้นมื้อนี้ แต่แม่บ่สบายก็เลยอยู่ บัดนี้เพิ่นดีขึ้นแล้วพี่น้อง เพิ่นก็สิขึ้นกรุงเทพฯ ไปเวียง จะขึ้นเวียงพรุ่งนี้พี่น้อง แล้วก็เพิ่นเฮ็ดงานในกาฬสินธุ์นี่แหละพี่น้อง เพิ่นบ่ได้เฮ็ดงานอยู่ในกรุงเทพฯ ปล่อยมันโลดนะ ให้ป้าเสี่ยงเฮ็ดส้มมาอยู่ได้ ว่าสิไปเอาในมื้อแลง สั่งส้ม 100 บ่ได้หยังกับพี่น้องนี่แหละ สิเก็บเอามะเขือ แล้วก็ได้ไก่ แล้วก็เห็ดที่เฮาอ๋อเฮาอู้ไว้มื้อนั่นแหละพี่น้อง เพิ่นว่าสิ ของมื้อนั้นน่ะลาบอะไรมันเน่าเบิดพี่น้องเอ้ย ลงไปส่งให้ ก็เลยสิบ่ฝากพี่น้อง ฝากมันก็เสียเงินค่าฝากซื้อของเฮาก็เน่า เฮาเสียดายเด้ เฮาฝาก เฮาก็ฝากแบบค่าฝากก็แพงหั้นนะพี่น้อง เฮาก็เสียเงินซื้อกงซื้อกล่องอีก เออ ก็ต้องแล่นลงไป มันก็บ่ได้ไกลปานใดพี่น้องเอ้ย เฮาลงไปแต่เช้าเฮาก็ฮอดไว เออ เที่ยวแต่รถขนส่งก็เที่ยวแต่ตาย ค่ำๆ เฮาก็ขึ้นมา เฮาไปกลับเด้พี่น้อง ตอนแรกว่าสิลงไปนอนนำเพิ่น ก็เลยบอกเพิ่นว่า โอ้ย ช่วงนี้เห็ดก็ใกล้สิ เห็ดก็ออกแล้ว อยู่หาหงหาเห็ด หาเงินหาคำก่อนพี่น้อง ก็เลยพุ้นแหละ ว่างๆ ก่อนจั่งสิลงไป บอกว่าสิเอาแต่ของกินลงไปส่ง เพิ่นก็เลยบอกว่า เออ สิถ่ากินข้าวอีก สิถ่ากินข้าว อยากกินแกงเห็ด เพิ่นว่า อยากกินแกงเห็ด สิถ่ากินข้าวนำ บอกว่าลง ก็เลยบอกเพิ่นว่า เออ เดี๋ยวสิลงไปแต่เช้าดอก ให้เพิ่นมาข้าว เฉพาะเก็บแต่ต้นพวกนี้เด้ หลายๆ เผื่อพี่น้อง มะเขือขาวก็เอา มะเขือขาวกับพี่น้องเลย เพราะว่า เอาให้เราหลายๆ เติบนี่ จงมาให้ยายนี่แล้วอันพอได้ ให้ยายนี่ผัด หักบ่ ช่วงนี้สิหามแล้วเลยล่ะ บ่ให้เราเฮ็ดกับข้าว ให้เราหยุด ให้เพิ่นพักสักเดือนหนึ่งนี่ ปานนี้ลาวบ่เก็บขายมะเขือนะ ลาวบ่ได้เก็บลงตลาดเด้พี่น้อง ไข่มุกก็มี ไข่มุกเขาก็ขาย ดกแฮงเด้พี่น้อง ดกแฮงเต็มแต่ละต้นนะ หมากล็อกลอนอยู่ คันเสื่องสีมันจืดๆ แล้วก็เอาขี้หมูมาใส่ มันดอกมันก็ฟื้น มีแต่เกี่ยวหญ้าออกให้งัวเท่านั้นแหละ เพราะว่าหญ้ามันงำมันหลาย จะมาเกี่ยวหญ้าออกให้หมดพี่น้อง หญ้าหลายแฮง เบิ่งเนี่ย มะเขือเปราะนะ เต็มถีบอยู่ ถ้าจะย้ายแล้วกิน แล้วกินได้ เต็มถีบอยู่ เพิ่นว่าแซ่บ เพิ่นว่า มันก็กินอยู่ มันมี แล้วก็มันก็พอปานนั้นพี่น้องเด้อ คนเฮานี่ก็มันก็ประโยชน์อยู่ได้ เพราะอีหยังที่มันมีแล้วมันก็ เอาลงไปให้เพิ่นกินกับป่นกับแจ่ว เพิ่นกินกับซุปนั่นแหละพี่น้อง ให้เพิ่น เอ้ย บ่กินกับซุป ให้เพิ่นซุป เพิ่นมักกิน นี่หมากใหญ่ หน่วยน้อย น้อยอย่าเอา มันมะเขือเปราะนะ เก็บแล้ว ถือว่าบ่ได้แมงอยู่เด้เนาะ เพราะว่า พี่น้องงามแฮง โอ้ย ต้นนี่แหละเจ้าเบิ่งพวก ต้นนี้หั่น จนมันแก่ ดก เบิ่งสิให้เบิ่งใกล้ๆ พี่น้อง อันนั้น เต็มที่ คือมันแก่เลยเฮ้ย ปุ๊ เบิ่งแน่ เต็มถีบอีหลีได้พุ้น บ่ได้เว้าเอา มันดกพุ้น เบิ่งแน่ อีหยังสมาโพดโพดแท้พี่น้อง ปลูกบ่คิดว่าสิดกขนาดนี้ได้ ตอนแรกว่าบ่คิดว่ามันสิบ่ได้เป็นหมากซ้ำ ได้กินเฮิง มะเขือเปราะนี่ มันออกสีตัวนี้แล้วมันจะแก่แล้ว แก่ก็เอามันละลงเสียดายเด้เฮ้ย ใช่เลยสิแก่ที่หมด แล้วแก่ที่หมดเนี่ย ผู้เจ้าก็บ่ได้เก็บซ้ำนะ ปลูกก็ปลูกไว้กินจังซี่แหละ นอกจากว่ายามอยากแล้วก็เข้ามาหยอดเอาจังซี่ เก็บใส่ตงใส่ตู้ก็บ่ได้เก็บ พี่น้องเอ้ย ปากขี้ลงมาก็บ่ได้ให้ลาวเก็บ เออ บ่ได้ให้ลาว บ่ได้บอกลาว พวกมันแก่ พวกมันเกิด แต่แซ่บเด้อพี่น้อง มันกรอบ กรอบคักอยู่ เฮาก็ปล่อยมันจนว่ามันแก่ แต่ก็ยังดีแล้วเนาะ ได้หญ้าให้งัวนำในสวนนี่ ได้หญ้าให้งัวนำพี่น้อง ช่วงหน้าฝนก็หญ้ามันสิขึ้นก็ยังได้ไว้ให้เกี่ยวให้งัว ซุมงานบุญ แต่งานบุญจบแล้วก็บ่ได้จบ ยังบึ้นๆ อยู่ เขายังกินกันคับบ้านคับเมืองอยู่พี่น้อง บ้านเหนือบ้านใต้ยังครึมๆ อยู่ หมู่นางก็ตามนางอยู่ได๋ แม่ๆ บ่ไหวเด้อ ขอถอย ลาวงการแล้ว แบ่งที่แม่พ่อบ่ไหว มันเนอะ หญ้าอันนี้นะแห้ง เนี่ยพี่น้องเอ้ย เก็บเอาแต่หมากที่มันสุกๆ มาว่าใหญ่ โพดแท้พี่น้อง โพดละ ดกแฮงอีหลี อิหยังสมาดกจังซี่ พุ้น มะเขือที่นางสั่งมาก็ยังบ่ทันละกะซั่นพี่น้อง มะเขือยาว มะเขือต้นใหญ่ มะเขือยาวนะ ไปปลูกยาม อยากลองปลูกเฮ้ย จะปลูกยามแล้งซะเถอะ พี่ พี่ งามันต่อยดอยลง กล้วยก็จนเหี่ยวจนแห้ง สวยๆ ไปต่อ ไป น้อยยาวแล้วงาม พาซุมเจ้าย่างไปเบิ่งเขาพี่น้อง เบิ่งนะ กระเติ้น งามแฮง ไป ให้เราไปสุกกิน แก่แฮงบ่ บ่แก่ นี่ครับ มันสิแก่ มันออกหมากกิน กินได้ แต่จานหนึ่ง งามแฮง บ่ให้ยายพี่น้อง ได้กระตาหนึ่ง เต็มที่อยู่พุ้น มันยังหน่วยน้อย มะเขือขาว ให้ปานนี้เราผัดพี่น้อง เอาผัดขาย กิน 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 หญ้ายังมีเยอะ กินเลย กินเลย หน่อยก่อนพี่น้อง แม่พี่น้อง ใกล้แล้วพี่น้อง ใกล้สิได้ขายแล้วพี่น้อง ใกล้สิได้ขายแล้วเบิ่งแหน่ งามเด้พี่น้อง ใหญ่สับหลาบอยู่พี่น้องเอ้ยพุ้น รุ่นแรก รุ่นแรก นี่ ใหญ่ไวๆ คือกันพี่น้อง เบิ่งแหน่ อัดลาดอัดลาดขึ้นพี่น้อง สัตว์วูอยู่ ซุมน้อย ตัวนี้ซุมน้อย จักอาทิตย์ละบุ ค่ำละอยากแล้วนี่พุ้น มารอเต็มอยู่พี่น้อง ซุมไก่น้อยก็หลายแม่ได้พี่น้องพุ้น หยาบๆ อยู่ กันแหละพุ้น พากันขึ้นมาคอกพี่น้อง ไก่ก็ยังหลายเด้อ มีไก่หลายอยู่เด้อ บ่เข้าใจ มันก็บ่ตกอีหลีได้พี่น้อง ฝนน่ะเบิ่งแหน่ พี่น้อง ฝนตกอยู่ทางใดให้มันตกอยู่ทางนี้ ทางบ้านซุมเจ้าฝนตกอยู่ ทางกรุงเทพฯ ฝนตกอยู่ ตามต่างจังหวัดฝนตกอยู่พี่น้อง ฝนตกอยู่บ้านซุมเจ้านะ บอกแหน่ บางคนกะ คันสิว่ารอน้ำกะเขารอบ่ไหวพี่น้อง ก็ต้องได้ดูด ได้ดูดน้ำสูบน้ำดำเด้ เพราะว่ากล้าเขามันเป็นบั้งเด้พี่น้อง เขาก็ต้องฟ้าวดำ เฉพาะว่าคนที่เขามีน้ำในหนองหลายดอกพี่น้อง เขาดูดนั่น ไผกะถ่าฝน คนไทยเลยมาที่มา แม่นบ่ เขามาตั้งแต่มื้อบั้งไฟพุ้นพี่น้อง ฟังลาวแหละ ม่วนสามมื้อสาม พี่น้อง คนไทยมาหลายเด้พี่น้อง ทางเขตบ้านนี่ก็มี เพราะว่าเขาวังบุญบั้งไฟวังมื้อวานนี่ วังมื้อวานมื้อซืนนี่พี่น้อง เขาลงมากันเต็มอยู่นี่ ที่กินทึมๆ น่ะ คือคนไทยเด้นะพี่น้อง ซุมคนไทย เขามีหมู่ทางฝั่งลาวหลายเด้พี่น้อง เขาลงมาพุ้น พุ้น เต็มอยู่ เขากินอยู่บ้านสวน ตั้งแต่มื้อวาน สามมื้อสามคืน ม่วนได้พี่น้อง ถ้าผู้ใดอยากมา มื้อนั้นงัวออกมากินพี่น้อง งัวออกมากินนะ แห้งกะดอ แห้งอีหลี เนาะพี่น้องเอ้ย ข้าวนี่ต้องเป็นพืชที่ทนแดดทนแล้งอีหลีเนาะ คือต้นกล้วยนั่นแหละ ต้นกล้วยกะทนคือกัน ตามล่าปลาข่อมื้อน่ะก็บ่เห็น จักมันอยู่ไสพี่น้อง ปลาข่อน่ะ สงสัยปลาข่อผีหลอก มันตามอีหลีมื้อนั้นน่ะ เฮาเห็นกับตา หมากม่วงก็ยังหลายอยู่เด้พี่น้องพุ้น ปานนี้เพิ่นสิได้ขายดี เพราะว่าของคนอื่นมันสิบ่มีแล้วเด้ นี่หน่อม่วงแซ่บ พุ้น อยู่ต้นพุ้น เต็มอยู่ ต้นหลายพันปีนะ เบิ่งให้แห้งนะพี่น้อง เขาเอาข่อยนะ แห้งกะดอ ข้าวกำลังงามเนาะ ผัดมาขาดน้ำ ข้าวกำลังขึ้นงามอีหลีพี่น้อง ข้าวนะ อุ้ย พุ่นหญ้านะ ตอนแรกคิดว่ามันสิบ่ได้ขนาดนี้ใด พุ้น ก็ถือว่างามเลยพี่น้อง มื้อเช้าข้อยสิลงมาเกี่ยวเอานี่ นี่คือดี เพราะว่า 9 โมงยังอยู่สวนนี่เนาะ ไปจูงเนาะ นะ ข้าวเขาอันฝนผักเขียวเลยแหละ โดยเฉพาะนะ เขาบ่ได้ฮ้องคืน แต่ว่ามันเขียว ข้าวของลาวน่ะ ของหลานสาวเจ้านั่นลาว เขาจะฮ้องคืน เออ แล้วไปเบิ่งใกล้ๆ ก็บ่ได้ห่างใด เสมอกันเลยข้าวน่ะทุกไฮ่ ของเฮานี่ก็บ่ได้ห่าง บัดมันอีนั่นตรงกลางอยู่ มันเป็นเดิ่นอยู่กลางอยู่หน่อยหนึ่ง มันฝนบ่ตกมาเนี่ย มันก็อยากขึ้นแล้วได้พี่น้องเอ้ย นี่แหละ สิได้หาเลาะถามแถวกลางๆ อยากขึ้น งามพี่น้อง งาม งาม ถือว่าเกินคาดอยู่ เออ เกินคาดอยู่ใด ก็ถือว่างาม ได้ส่ำนี้โอเคแล้วพี่น้อง ข้าวหว่าน เออ ทางแมงซอนน่ะ มันเป็นงาม แมงซอนเขากินพี่น้องเอ้ย แมงซอนลงกินข้าว เพราะมันบ่มีน้ำพี่น้อง ควงอีหลีแมงซอนน่ะ แมงจีซอนนะพี่น้อง เฮ็ดจั่งใด ผู้ใดฮู้วิธีพี่น้อง ผู้ใดฮู้วิธีฆ่าแมงจีซอน ก็เอาเครื่องมาต่อไง แล้วก็คั่วกิน บ่เด้อ ไอ้ป้อนกิน บ่ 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 กินข้าวได้นะ เออ ของเราแดงเนาะ สิรู้สึกแดงๆ บ่ได้ฮองพื้นทุกไฮ่เลยเด้ มันสิเป็นแดงๆ เจ็ดแหลด เจ็ดแหลด มันบ่เขียวคือของซุมเฮา ของคนอื่น บัดของเขานั่นงามจนใบกองเลย เพราะว่าทั้งเขาใส่ทั้งปุ๋ยเร่ง ทั้งน้ำขี้หมูอีก มันไหลลงเด้พี่น้อง เออ ผู้ใดทั้งบ่เคยมาก็มาสัมผัสเด้อพี่น้องเด้อ ฝั่งลาว ม่วนนะพี่น้อง ลืมทางกลับบ้านโลด ถ้าได้มานั่น เออ อาลีเขากินกันอาลีได้ทางนี้นั่น เขากินเขาม่วน เขาเล่นเขาม่วน เอาเงินมาได้หลายโลด เออ เปิดเพลงเต้น เต้นเบิดมื้อเบิดคืนพี่น้อง สมพอพ่อใหญ่ขันเพิ่นนอนอยู่ตู้เพิ่นบ่ได้ เพิ่นแล่นขึ้นไปนอนอยู่เทิง ขึ้นไปนอนอยู่เทิงเด้ ว่านอนอยู่นี่บ่ได้ เขากินกัน เขาให้แม่ใหญ่อำมาลาหว่านกับบ่าววงก็งามเด้พี่น้องพุ้น อาจสิเป็นเดิ่นอยู่ เป็นช่วงๆ เอาไว้สาม พุ้นแหละพี่น้อง ฝนเทลงมาหนักๆ พุ้นแหละ เฮาก็หาสามเอา เออ เห็ดก็อยากออก แม่นางตุ้ยก็ได้เห็ดเผิ่งหลายๆ พี่น้อง เห็ดเผิ่งเห็ดปวก อู้ย อยากไปหาเด้ มื้ออื่นเนาะ มื้อฮื้อพุ้นแหละสิได้หา มื้ออื่นก็บ่ได้หาคือเก่า เพราะว่าสิลงไปส่งกับคงกับเขาพี่น้อง เอาลำไย แม่นควาย เหม็นขี้ควาย ไปพี่น้องไป หาของอยู่ของกินมื้อแลงพี่น้องเอ้ย จักสิกินข้าวกับหยังอีกล่ะพี่น้อง อำลาพาจากแล้วพี่น้อง ขอบบุญขอบคุณเด้อพี่น้องที่เข้ามารับชม คุณทุกกำลังใจเนาะพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม งามแต่อยู่หม่อง ของอ้ายลำไยนั่น งาม มันเกิดก่อนน่ะ มัน เออ เป็นแบบเป็นเดิ่นของอ้ายลำไยนั่น เขียวเป็นจุดๆๆ แต่ว่าเข้าไฮ่นั่นงามแฮงเนาะ เออ เออ ปีกายบ่ได้งามเด้ ปานนี้เฮ็ดน่ะบ่งาม บัดอ้ายลำไยมาเฮ็ดผัดงาม สองไฮ่นะ สองไฮ่นะ บัดไฮ่ใหญ่มันบ่ออกพี่น้อง มันเป็นเดิ่น ไปแล้วพี่น้อง